secunderabad to tirupati vandebarat express మరికొద్ది నిమిషాల్లో 1వ నెంబర్ ప్లాట్ఫామ్ మీద వచ్చును. దయచేసి వినండి. ట్రైన్ నెంబర్ 02701 సికింద్రాబాద్ టు తిరుపతి వందే భారత్ ఎక్స్ప్రెస్ మరికొద్ది నిమిషాల్లో 1వ నెంబర్ ప్లాట్ఫామ్ మీద వచ్చును. దయచేసి వినండి. ట్రైన్ నెంబర్ 02701 సికింద్రాబాద్ టు తిరుపతి వందే భారత్ ఎక్స్ప్రెస్ మరికొద్ది నిమిషాల్లో 1వ నెంబర్ ప్లాట్ఫామ్ మీద వచ్చును. అందరికి వాటర్ బాటిల్ ट्रेन क्या